ย้ายอีกแล้วจ้ะ ย้าย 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 ย้ายลงอัน อยู่ลำวง เขากิ่งเดียวก็ออกมาเลย ถือคนเบียร์ลงพุ่นอีกนะพี่น้องเอ้ย บัดนี้ สวัสดีตอนบ่าย 3 โมงนะจ้า มาสกุลสกอนไปไป ทีแรกว่าสิบ่ลงไปเบิ่งบั้งไฟเลยแหละ หันหมู่มานี่หมู่ก็อยากลงไปเบิ่ง บ่าววง บ่าววงเพิ่นอยากลงไปเบิ่งบั้งไฟ มาบุญบั้งไฟ เพิ่นบ่ได้ลงไปเบิ่งบั้งไฟ มันก็มาบ่ฮอดบุญบั้งไฟแหละเนาะ เบิ่งก็เบิ่งอยู่ห่างๆ เอาเสีย ขันยานกันเนาะ ไปลงเบิ่ง ผู้นางตุ๋ยเขาก็มาฮอด มื้อนี้ผู้บ่าวมาจ้า ผู้บ่าวค่ะ ผู้บ่าวมาเล่นบุญบั้งไฟจ้า ผู้บ่าวเขาจ้า จักผู้บ่าวไผ โอ้ ก็โพดว่าข่อยตูดเด้อพี่น้องเอ้ย ตูดนี่ตั้งแต่บ้านนาว่ามา เดี๋ยวนี้นะท้องนะมันอยากแตกเลยเดี๋ยวนี้นะ กระดุมข่อยพูดเลย อุ้ย ลึงอยู่ โพดโพ ได้ขี่รถใหม่เด้อเนาะ อุ้ย ไปไปไป เอาไปขี่รถใหม่ เขาไปขี่รถใหม่ ผู้หอบกันลงอีกแล้ว เดี๋ยวกระถิ่นอีก เอากระถิ่นไป เมื่อคืนนี้เอามาอยู่ มาทอน จักเมียนอิหยังกันอยู่ หลังมาเบิด ฮะ เขาบ่จูดบ่ เออ เขาคือหลังมากเลย เขาบ่จูดบ่จัก ถามเขาก่อนเด้อ เออ นะ พอลงเสียเที่ยวซะ ย่านว่าเขาจูดมื้ออื่นนะ นี่ ถามพ่อจอน เขาจูดดอกไม้อยู่ เออเนาะ เขาจูดดอกไม้อยู่บ่ ยังทราบปะ แล้วก็สาม สาม โอ้ เฮ้ย ยังสามบั้ง บั้งไฟนั่น มันก็ได้สี่ห้าบั้งเลย บั้งห้าบั้ง ยังสามบั้ง อีน้อย บั้งไฟน่ะสิเบิดแล้วได้ ยังสามบั้ง ยังบั้งไฟสามบั้งเหรอ ลงไปเบิ่งแล้วนะ สามบั้งกันนะ เด้ พ่อจอนนี่เว้า ไว้เสี่ยวข่อย ของออกมาป่านนี้แหละมา มา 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 เออ มา เฮ้ย กระเทินแล้วก็ลง เบิ่งสามบั้งกับสามบั้ง สามบั้งกับ ตุ๊กตาหน้าผี ตุ๊กตาหน้ารถจ้า นายบุตรโอเค เริ่มแล้วสวยจ้ะ เริ่มสวยแล้วค่ะ สวยค่ะ สบายดีพี่น้อง สวัสดีค่ะ สวัสดีนะ โอ้ย เย็นจ้วยๆ นะ สวัสดีนะ นายแก้วเย็น เย็น พากันออกจาก พากันออกจากสวนแล้วก็สิลงไปอัน เขาว่าบั้งไฟยังสามบั้ง เขาสิจูดมื้อนี้นั่น เมื่อนี้ก็ได้ป้ายแล้วนี่ ได้ทะเบียนแล้วนี่ โอ้ ทะเบียนออกบุญบ่อย เมื่อนี้ก็ติดป้าย ถ้าซื้ออัน เมื่อนี้ก็ติด เลขทะเบียนรถป้ายแก้วนี่นะ รถนั่นเนาะ ไปเอามามื้อเลขไทยออกนะ แบบว่าจั่งได้ลุ้นไว้ มันออกนี่ เลขลาวก็ออกนี่ เออ ทะเบียนที่จองไว้นะ มันออก 7997 นะ เลขกระปูมื้อนั้นนะ เออ กระปูก็ออก 77 เลขไทยก็นี่ มี เลขไทยก็ 77 นั่นดิ เฮ้ย อีพ่อหล่า โอ้ กูไปถ่าย กูไปถ่ายอยู่ มันว่า สุดก่อนก็เลขกระแจมันออกอันนี้ 64 หั่นเด้ หากเมื่อคืนในฝันนั่นได้กบขุดไป ฮู้ได้ก็แต่ได้แต่กบแท้ คุ้มคุ้มคุ้มแน่ เขาล่างเขาลงไป เขาเมือหรอบ่ เขาแล้วหรอบ่ ปีนี้นะว่าจัดใหญ่กว่าเก่า หากคือบ่คึกคื้นส่ำเก่าเนาะ เอาหน่อย แต่เอาไปสิทันบ่เลย ไฟเขาแค่ของไฟน้อย ยังสามบั้งนะ แล้วมื้ออื่นเขาสิจุดจัก มันมีบั้งไฟจักบั้ง มันปีกายนี่นะ จุดจนบ่ไหว จอดนี่นี่ ปีนี้แบบ เขาง่ายออกง่ายเนาะ ว่างเปล่าเลย แต่เก่าปีกายนี่ก็เต็มหมด เป็นมิเชียม ปีนี้พัดขึ้นลาไป ลอยไป ลอยไป ก็เงียบนะ ก็เงียบเซเว ปีแล้วไทยเนี่ยบ่ได้มีหม่องว่าง เงียบเซเว งามดีอ้าย เจ้านะ งามแฮงอีหลี งามแฮงเนาะ บ่ได้เข้า งามเลย งามคัก บ่ค่อยมีอันเขาขับรถสีนี่เนาะ มีแต่คันสีรถไอ้เจ้า อ่ะ เดินบ่าวง เดิน เซิน ฮะ เซิน เบิ่งนางหน้าคักๆ แน่ ยังหล่อคือเก่าจ้า พ้อยามใดก็ยังหล่อคือเก่า ลิหลอ เจ้านะ มา มันเคยไว้ปีหน้าจังมาใหม่ แต่ปีหน้าเขาเจ้ายังสิจัดอยู่บ่ ยังนะแม่ โอ้ย ฮอดแล้วบ่บุญบั้งไฟ ฮอดแล้วจ้า อุตส่าห์ว่าถือเบียร์ลงมากินนะ ถือเบียร์ลงมากิน เพราะว่ายังเหลือบั้งไฟสามบั้ง บ่จวดบ่จ้าดปานใดเนาะ เรื่องของเรื่องนะเฮ้ย ว่า คนต่างถิ่นไงมา ก็เลยพามาเล่น เอาเฮ้ย มาเบิ่งบุญบั้งไฟ ปัจจุบันบ่เห็นบั้งไฟ เนาะ ไปย่างก่อน มาบุญบั้งไฟเขาก็พามา นี่เขากำลังสิเอาขึ้นห้าง เขากำลังจะเอาขึ้นห้างบ่ นี่เนาะ เขาเอาไปแล้วนะ บั้งไฟน่ะสิเบิดแล้ว เออ โอ้ย ขะน้อยแน่นท้องเด้ ขะน้อยโตดหลายพี่น้องเอ้ย โตดจนบ่มีหม่องเมียนแล้วในท้องนี่ นะ ซุมเขาอันคุณแม่อันนี้ยังบ่ทันได้เมือ คุณเจ๊กเกาเหลา ก่อนอื่นหมดน่ะต้องไปห้องน้ำซะก่อน แต่ว่าปีนี้ก็บ่คือคืนเนาะพี่น้องเอ้ย คนบ่หลาย ปีกายนี่ยอมรับว่าคนหลายหลาย คนหลายหลาย ปีนี้พัดว่า ครูเอกแล้วบ่ ครูเอกขึ้นห้านแล้ว ตอนนี้กี่โมง เขาสิจูดอยู่บ่ล่ะพี่น้อง เพราะว่าเห็นเขาบอกว่ายังเหลืออีกสามบั้งพี่น้อง เขาสิจูด คือบ่เห็นอีหยัง คนบ่ค่อยหลายพี่น้อง ปีนี้คนน้อยเดียว เบิ่งคักอยู่พี่น้อง มันบ่แดด อากาศดีดี ไปยังบ่นี่ สิย่างไปป่าบ่ ไปหาผู้บ่าวน้อยว่าซั่น น้ำลา โอ้ยเนาะ บั้งไฟก็คือจั่งบ่หลายบั้ง แสดงว่าจูดสี่ห้าบั้ง บ่ฮอด 10 บั้งซ้ำเนาะมื้อนี้ สี่ห้าบั้ง เขาว่าเบิดเลย แสดงว่าบ่มีผู้ใด มีผู้ใดมาแข่ง เนาะ บ่ อีกอย่างมันงานท่าคำเรียนอีกเด้อ้าย มื้อนี้นั่น เออ จะนั่นก็งานท่าโพอีกในมื้อ บั้งไฟมัน ใครเกิด เมื่อวานไปเต้นกับบันดงเนาะ เออ มีแต่งานคือว่าแหละ ดินวัดลงฮอด จักบักหลายอยู่เด้ กำแพงลงฮอดพุ้นเนาะ ปีนี้เพิ่นได้กำแพงแล้วเด้อ บ้านน้อยนี่ก็แป๊บเดียวจ้า กะผู้เขาเจ้ามาจัดงานนี่แหละ เขาเจ้าสร้างอันวัด สร้างกำแพงเด้อพี่น้องเอ้ย ทีแรกก็มีแต่หลังนี่หลังเดียวเนาะ ไอ้แก้ว เอ้ย ไอ้แก้ว มีแต่หลังนี่หลังเดียว ตะกี้เป็นวัดใหม่ บัดนี้ได้กุฏิกุฏิน้อย บัดนี้ได้อันศาลากำแพงอีกมา เพราะว่าพระเพิ่นมีองค์เดียว เพิ่นก็แล่นวัดนั่นวัดนี้ หากซะส่วนมากเพิ่นออกมาอยู่พี้ใด ซะมากกว่า จังหวะอ้ายก็บ่ฮู้ ก็สิมีวัดละองค์ละใดไป เพราะว่าเพิ่นนั่นนะ ประจำอยู่บ่ วัดที่เพิ่นประจำอยู่ อยู่ประจำ เพิ่นก็ไปๆ มาๆ เพราะว่าเพิ่นขี่รถไฟฟ้ามาเด้ แต่ส่วนมากเพิ่นเนี่ยจะมานอนอยู่พี้เลย วัดบ้านอำมาลาได้มีประจำอยู่บ่ ก็คุเนี่ยครูผู้เดียวนะ ผู้เดียวนี่สองวัดนะ เออ เออ บริหารสองวัด อีหลีหยังวะ มาเด้อ นิมนต์มาอยู่เลยเด้อ ยาครูเอ้ย หากเพิ่นน่ะอยากออกมาอยู่พี้พุ้นแหละ ซาควาซาฟ้าพัง วัดเขาบ่อยากอยู่เท่าใด มานั่งนั่ง ใช่ล่ะ ตื่นดิ เบิ่งนะทางพี้ ว่าอยู่พี้ เรียกว่าทางพุ้น อ้าย อ่างเด้ เกือบแม่นถิ่มโทรศัพท์ ตั้งใจเบิ่งทางนี้ เพราะว่ามันจวนขึ้นทางนี้เนาะ เลี้ยวหาอยู่ทางพุ้น เป็นจวนทั้งที่ พี่เอ้ย ห่างน้อยพี่ โอ้ย เบื่อเด้ เออ เบิ่งก็เบิ่งแบบห่างๆ ย้านเฮ้ย ใช่ มันมาก็จักสิหลีกทาง ผู้ท่ากินและท่ากินอยู่ เพราะว่าไปเอาแก้ว เพราะว่ามาพัดบ่ได้อีหยังอีกเลย โอ้ บ่ตื่นปานใดบัดนี้ เมื่อกี้เลยจ้อง จ้องอยู่เฮ้ย มันบ่แม่นบั้งไฟไงล่ะ เขาบ่เกิดเลยเนาะ เขาก็เลยจับกล้องบ่ทัน บ่จวดบ่เจียดอิหยังเลย แบบว่าจับจูดโลด สาม สอง หนึ่ง ไปเลย จับกล้องเนาะก็บ่ทัน ถ้าเบิ่งมื้ออื่นพุ้นแหละ มื้อนี้เรียกน้ำย่อยซื่อๆ ไปพี่น้อง คลิปนี้เก็บไว้แล้วก็ส่ำนี้แหละจ้ะ ถ้าเบิ่งบั้งไฟล้านบั้งไฟแสนมื้ออื่นพุ้นแหละ อันนี้มันแข่งบั้งไฟน้อยก็ซื่อ คนก็มื้ออื่นพุ้นแหละอาจสิหลาย มื้อนี้ก็พอหย่อมๆ แหย่มๆ ครับ คลิปหน้าครับ